บายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน สบายดีตอนเที่ยงเด้อพี่น้องจ๋า เนี่ยคือเอาลงมาซะนะ มันเหลือบ่ เอา ใส่ลูก โอ้ โอ้ เฮ้ย เฮ้ย ทับตีนเด้อ สบายดีพี่น้อง เฮ็ดอัน ถ้ากะบด แดดกะดี แดดพัดเอา แดดคือฝนสิตก ของบ่ตกจักเทื่อ ฝนตกทางใดก็บอกมาหน่อยเด้อพี่น้องเอ้ย โอ้ย กะสิซัก ตะกร้า ตะกร้าผู้ขาแล้วมันสิตายแดด มัน เขาเจ้ากะสิซักซิดปานนั้นบ่ บอกอันฝนมาได้นี่ ตะกร้าสูบยาใกล้ๆ สิบ่ได้แล้ว ไฟสิไหม้บ่ มันตาย ทั้งตะกร้าทั้งข้าวหวาน อันนี้เฮ็ดอันหม่องไว้งัว ยามฝน พอได้ผูกงัวใส่ ฝนตก ตอนยามฝนนี่ผูกงัว ตอนยามเกี่ยวข้าวนี่คือสิแม่นเอาข้าวไปไว้ เอาข้าวไปไว้ อันนี้หม่องไว้เฟือง หม่องไว้เฟือง ไว้เฟืองกันแล้วล่ะพี่น้อง ถ่าแต่สังกะสีจักอย่างมันสิมา ถ้าสั่งเลย บ่ได้สั่งแล้ว มีตัวงอให้เขา นั่น บ่มีตัวงอให้เขาว่าซั่น ถ่าแต่สังกะสี สังกะสีก็บ่แม่นเป็นเท่าใดพัน ถูกบ่ 2-3,000 บาท แมงอีหยังนะ แมงอีหยังนะ อยู่ ไล่ไปไหม บ่ตกนี่แหละไว้ เอาผ้าตั้งปกไว้ก่อน อย่ามาพี่ลูก อันนี้จะตัวป่วน มาได้ตลอด อ้ายสองอ้ายไปเผากะ โอ้ ใช้เขาตีบทำได้ค่ะ เอาเขาตีนี่ ยังบ่แล้วง่ายดอก เฮ็ดตัวนี้แล้วก็สิได้ไปเฮ็ดของเฮา หม่องไว้ข้าว หม่องอันไว้ข้าว ยามเพิ่นไปปั่นข้าวแล้วก็ย่อเอามาไว้ในหั้น หุ้ย ปลาอีหยังคือบ่อนในนั้น ท่วมเลย พายุพอได้เงินรับจ้าง พอได้เงินรับจ้างว่าซั่น จักไผสิจ้างไผบาดนี้ ของเพิ่นแผนกสอง ของหมู่ผัดอันเดียว มันก็ลุบแล้ว อะไร เขามาห้องหยังแถวนี้ กาก็ดิ อันหมาตัวนี้นะไปกินเป็ดแม่ทองอ่อน คบไว้ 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 มาอยู่ตู้พี่น้อง ตอนนี้ย่างลูกชิ้น 2 โล ลูกชิ้นหมู 2 โล อันนี้ ไส้กรอก บ่แม่นลูกชิ้น ไส้กรอก ไม่ พอแล้ว พอแล้ว ซุมนั้นนะ พอเจอกัน พอเจอเผาเอา มาทันใจ มาเนาะ เบิดเลย ถอกให้น้อยหนึ่ง เออ มันอันกินนั่นแหละ ตอนนี้กับตอนเที่ยงเลย ชุบนักกะเห็ดใส่ขาวใส่อันนะ คอกงัวเพิ่นให้กะแล้ว ก็เลยมากินอยู่หน้าพี่ กินอยู่หน้ามันจังเย็นน่ะ อยู่ตูบน้อยพี่แหละ จักมันสิเซ่อันทับหัวมือได้แหละ เอ้า ยังเอาใส่อยู่ อย่ามัน ปลาหน่อยมา มาเด้อพี่น้อง มาเด้อ เลี้ยงอย่างเดียว เผาอย่างเดียว เอาไปอยู่ เอามาได้อยู่ น้ำแดงมาให้ยังเดียวน้ำเนี่ยนะ มาเด้อ มาเด้อพี่น้อง มาเด้อ เงินผู้ใหญ่ใจดีหั่นแหละ มื้อนี้ฮัก มื้อคืนนี่กินหมูกระทะ มื้อนี้ก็กินลูกชิ้น อยู่เถียงนาน้อยเฮา อ้าว มา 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 ใส่แล้วบ่มีนะ อย่าเข้ามาอยู่ แล้วบ่ปล่อยงัว งัว บ่เป็นหยังดอก มาไหมฮะ อ้าว สวัสดีป้าลุง สวัสดีป้าลุง กำลังตั้งวงพี่น้องเอ้ย ปล่อยตัวหนึ่ง ปิกนิก ปิกนิกอยู่เถียงนากับบรรยากาศ เย็นเย็น ตอนนี้อายุ ตา หลับเลย ตาสิหลับเลย ลูกเขาน้อยนะ บ่ มันเย็นนี่นะ ลมโบกโบก ลมอีดีได้พี่น้องเอ้ย ลมแฮงแฮง มันลมแฮง ลมแรง แสงแดดตอกเข้ามา ม่วนกับเอาผ้าห่ม มา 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 พี่น้อง มา มา หมดจอมาเด้อ เอิ้นคุณยายกินแล้วก็ห ำ เดี๋ยวคุณยาย มาเด้อ คุณยายจะเอิ้นกินพี่สัง มาเด้อ คุณยายพ่อย กินปิ้งลูกชิ้น กินปิ้งลูกชิ้นเด้อ ผู้ใหญ่ใจดีเอ้ย ยาย อัน ยายเฮานั่นอยู่บ้าน อยู่เฮือนพ่อใหญ่พายพู้นแหละ บ่ได้มา อยู่เป็นหมู่ บ่ได้เอาข้าวมาเนาะ กินกับข้าว ลืมเอาข้าวมา น้องมี่น่ะอยู่เฮือน บ่ได้ลงมา อันนี้แล้วก็จังนั้นก็ง่ายเงิบแล้ว เฮางบเรื่องเลยเทื่อหนึ่งยังกว่าสามนะ เพิ่นอยากนอน พอมีลาบงัวกินแล้วบ่ มันบ่ไป งัวเพิ่นบ่ไป มันตี งัว งัวเขาเอาผ้าห่มมันจัก มันบ่อยากเข้า มันบ่มีอะ มันบ่เข้ามันเลย มันบ่ พวกงัวมันบ่ย้านแดด มันบ่คือควายได้ มา มา พี่น้อง มาเด้อ มาเด้อ หมดจอ กินน้ำลูกน้ำหลานเด้อ ผู้ใหญ่ใจดีเอ้ย บ่ได้มากินข้าวกินหยังอยู่ในตูบเนาะจักเทื่อ แต่หึงๆ เลย มีแต่ขึ้นไปกินอยู่เทิง ลงมา โยะ บ่ มันลำบาก มัน โยะเอ้ย บ่มีก๊อก น้ำใส่ บ่มีน้ำบาดาลว่าซะจ้ะ น้ำพายก็สกปรกแล้ว เฮาก็บ่อยากใส่ มีน้ำก๊อก มีน้ำบาดาล มีน้ำล้าง น้ำใส่ ใส่น้ำพายก็น้ำมันบ่สะอาด ถังซุมื้อนี่ก็แพง น้ำหน้าน่ะแม่มี่น่ะสุกมาแต่เฮือน น้ำใส น้ำใสน้ำกิน เอาให้แน่ กินเลย เมื่อจังนอน คันแม่นก้อยนี่มันหลับแล้วแหละนี่ กินแล้วแล้ว ปิ้งไปกินไป ปิ้งปิ้ง เอาแม่นยังบัดนี้ เอาแม่นยังบัดนี้ ไงดังไง โอเค เฮาก็สิขอจบคลิปไว้เพียงเท่านี้ก่อนเด้อ เฮาก็ฝากกดไลค์กดแชร์กดติดตามช่องน้องพายุนี่เด้อพี่น้อง คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงเบิดทุกผู้ทุกคน สบายดี นั่ง